honorific words in Korean 밥을 먹어요 진지를 드세요 집에 있어요 댁에 계세요 자요 주무세요 생일이에요 생신이세요 갔어요 가셨어요 아파요 편찮으세요 말해요 말씀하세요 나이가 많아요 연세가 많으세요 좋아해요 좋아하세요 친절해요 친절하세요 운동해요 운동하세요 전화를 해요 전화를 하세요 일어나요 일어나세요 자전거를 타요 자전거를 타세요 Let's practice 아버지께서 진지를 드세요 할아버지하고 할머니께서 댁에 계세요 할아버지께서 주무세요 할머니께서 생신이세요 할아버지께서 바다에 가셨어요 할머니께서 편찮으세요 할머니께서 편찮으세요 할아버지께서 운동하세요 할머니께서 전화를 하세요 어머니께서 일어나세요 아버지께서 자전거를 타세요 아버지께서 자전거를 타세요 진지를 드세요 댁에 계세요 댁에 계세요 생신이세요 연세가 많으세요 고맙습니다 고맙습니다 고맙습니다